আমি আর পাররাম না, চেয়ারম্যান সাব, ও দুই হাত দিয়া আমার বউগুতারে মাটি দিয়া আইছি, চেয়ারম্যান সাব। আমার অলান কষ্ট লাগের, চেয়ারম্যান সাব, আমার বউগুতে আমার কম বয়সে মরি গেল। এখন কিছুদিন বতাই উতাই দিয়া যাইতো, উরুতা বুরুতা, চেয়ারম্যান সাব, আমার বতাইরে লইয়া থাকলাম। ও নাই, কান্দিস না ভাই, কান্দিস না, কাইন্দা কিতা করবে? কাইন্দা কুনু ফিরানি যাইবো মরা? যেবায় যে যাইবার গেছইন গি, হায়াত মউত আল্লার গেছে। কে কুনদিন মরমু, ইটা ঠিক আছে নি? ঠিক, ঠিক, ঠিক কথা। আমার কলজায় ধরের না, চেয়ারম্যান সাব। ও দুই হাত দিয়া আমার বউগুতার কবরো মাটি দিয়া আইছি। ওর বাড়ি এলা তো গেছইন গি। শেষ, তারা ওকে লাগে আমি একলা, আমার ঘর কাটতে একলা। চেয়ারম্যান সাব, আমার যে কষ্ট অইল রে বউ। আর কান্দিস না নু কইলাম। ও চেয়ারম্যান সাব, ও পাগলরে অখানতা বুঝাউক্কা। এই, তোর হউর বাড়ির মানুষ আইছলা না নি? কান্দা কইরা তারা মনরে বুঝ দিয়া গেছে গি। তুই একটা বুঝ দিলা। গেছইন নি বিচারি আর পাইবে নি কান্দা, কি লাভ অইবো তোর? ওরে বা, মনটারে একটু শক্ত করিলও। মনটারে কিলা শক্ত করতা রে ভাই? গত কাইল রাইত আমার বউগুতায় বড় মাছর পেটি খাইয়া ঘুমাইছে, সকালে উঠিয়া তাইর দম গেছে গি। আমি কিলান মনটারে শক্ত করতাম? গত কাইল রাইত আমারে উঠিয়া কয়, উঠিয়া, আখতা ধরি উঠিয়া কয়, "এরে, আমি যদি মরি যাই, তুই আমারে মাফ করি দিও, দাবি বি রাখিও না।" কে জানে সকালে উঠিয়া তাইরে মরা মুখ দেখবো। বউ গো, ও বউ, অলান কষ্ট রে বা চেয়ারম্যান সাব। এ পাগল, কান্দানো কইলাম বন্ধ করতে, নাইলে তুইও তো অসুস্থ অই যাবি গি, বাদে তোরে লইয়া লাগবো টানাটানি। আমি তো এমনে অসুস্থ চেয়ারম্যান সাব, আমার জান আমার জানর কুটাত আছে কি নাই আমি নিজে জানি না চেয়ারম্যান সাব। 5টা বছর সংসার করছি চেয়ারম্যান সাব, 5 বছর সংসার করছি, একটা দিন আমার মনো অর না। আমার বউয়ে আমারে সুখ দিছে বলিয়া খালি বাহির খালি দরবার করছে আমার লগে। আল্লায় তারপরে বেহেস্ত নসিব করুক্কা, যত তারপরে আমার বউ বুঝছে, প্রতিটা দিনে আমার লগে বাইর করতো, দরবার করতো, সন্দেহ করতো, যেছা বেটিরে দি সন্দেহ করিত। তারপরে বউ তো আল্লাহ, আমার বউগুতারে বেহেস্ত দেও। ইতা অখন কইও না রে বাবা ইয়ার। ওই রে বা মনাই, ইতা মাত কথা না ঠিক না, বিচারি মারা গেছইন, বিচারির লাগি দোয়া দুরুদ করাও। তোরও দোষ আছে রে মনাই, তুই কম যন্ত্রণা দিছত না বিচারিরে। দূর বেটা এমরা, না বুঝিয়া খালি মাতস। আমি কুন দিন আমার বউরে যন্ত্রণা দিছি? তাই না যন্ত্রণা দিল। এমনে খামোখা খালি সন্দেহ করতো, কইতো বাড়ির ফুড়ির লগে, বাড়ির ফুড়ির লগে আমি প্রেম করিলছি, ফেসবুকো মাতিলছি, বুঝছস? এই, ওই মাত্র বেটিরে মাটি দিয়াইছি, আপনে লাগাই দিলায় নি দুষ ত্রুটি বার করাত? তে কিতা লাগাইছো তুমরা দুইওটায়? এ হুন, যেতা কইছি অইতা হুন, আর ইতা মাত কুনু মাতিস না, কুনু মাত মাতিস না। আল্লাহ আল্লাহ কর, বেটির লাগি দোয়া কর। না, না, চেয়ারম্যান সাব, আমি কই মাতলাম, বাকি মাতর লগর মাত উঠি যায়। কেউ কেউরর বড়া বউর কথা কয় নি, কউক্কা চাই। আচ্ছা, যাউক্কা। যাউক্কা, চেয়ারম্যান সাব, আমার লাগি দোয়া করইন যেন, আমি তো এখন এতিম অই গেছি, অসহায়, আমার মা নাই, বাপ নাই, এতিম অসহায়, লাড়ার ভাই বুঝো, এখন ঘরো থাকতে অইবো একলা একলা অইয়া, যাউক্কা, আমার লাগি দোয়া করবা। এই, কে কইছে তুই এতিম? আমরা সকল আছি না? তোর গণগোষ্ঠী আছে না? গ্রামবাসী আছে না? আর এতিম কিতা? এতিম 18 বছর লাগাত। ও চেয়ারম্যান সাব, এক কাজ করুক, আপনার বিচার উচার পরে টাইম যাইবো গি। যাউক্কা গি আপনে, আমি আছি না। আচ্ছা, জি, জি, যাউক্কা। তুমরা থাকিও, জি। তারে বুঝাইও। আচ্ছা। আর হুন, জি। কইয়া গেছি, বুঝবা নিস। জি, জি, আসসালামু যাই গি আমি। আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কান্দিস না। জি, জি, যাই, যাই গি। আচ্ছা, আচ্ছা। আই। ও, আমি লইয়া গেলাম। আচ্ছা। আচ্ছা রে ভাই, আইজো খুশি অইছি ভাই। কান্দিস না রে আর। কান্দিস না। এই চল। তুমি বন্ধু কালা পাখি, আমি যেন কি? ও গান গাস, ও আসস, ও কান্দস, কিতা রে ব্যাপার কিতা? পাগল অই গেলি না কিতা? মনো কয় বা, কইবর অন থাকি কুনু ভূত উত লাগছে। দূর হেলা হেলার বেবাট অকল। তুমরা আমরার উপরে বেলফল করি আমরাও বুঝছো না, বুঝছো? আমার অখন কি হালকা লাগের শরীর খান, তো আমার কি যে আনন্দ। আকাশে বাতাসে চকির তলে, সুপার তলে, বুঝছো? এই মনাই, তোর কিতার আনন্দ ক চাই আমারে? হুনতে নি? হ। আইজ প্রায় 5টা বছর বাদে, বুঝছস তুই, আমার শরীলর বুঝা যায় ওলা আরাম পাইয়ার। আমার শরীলটা লাগের ওলান হালকা অইছে রে। চাচাজি, শরীল হালকা অইছে, ইতা কিতা কওবা? কিতা আর কইতাম রে বাবা, হুন রে মতই, বুঝছস নি? যত তাড়াতাড়ি পারস, বুঝছস নি, আমার লাগি এগু কইনা দেখ, আমি বিয়া করতাম। দূর, দূর। আইজ তোর বউ মরলো, আর আইজ কইরে বিয়া করতে। কয়েকদিন যাক, পরে দেখমুনে, পরে চিন্তা ভাবনা করমু। না রে ভাই, ইতা মাত মাতিস না, ইগুরে আমি খুব বেশি ডরাই। আমার কাছে লাগের ও ভাই জোর মরি যাউরিয়া, বুঝছস নি? এ রে হুন, আমারে 5টা বছর রে ভাই, কিতা অইতাম, কম জ্বালানি জ্বালাইছে না। আমার অবস্থা পুরা কাইল করিলছে, আস্তা দিন কাম কাজ করি যাই, আইলে যদি উঠে অইতাম আর লঙ্গি দে। উঠিয়া তাই মোবাইল টিপে, আর উঠিয়া তোমার নৌকুজন কইতাম এক গ্লাস পানি দে। তাই আমার লগে তিন মুখায় তিন মুড়া মারতো, বুঝছস নি? আর তো সন্দেহ করতো রে ভাই, আর খালি মারতো, গাইল্লাইতো, বকতো। আমি গুষ্টি তুলিয়া ওলা বানা বানা সান্না দিত, বুঝছস নি? ইতা ফিরানির মতো সম্ভব নায়, বুঝছস? এখন যেহেতু তাই মারা গেছে, আমি আর লেট করতাম চাই না মতই। আমি আইজকুর ভিতরে তোরে লইয়া গিয়া কইনা দেবো, কইনা দেখিয়া বিয়া করতাম। অনই অফ থাক রে বা, আর মাততারে আগুইস না। তোর হউর বাড়ির মাইনষে হুনলে কিতা কইবো? কিতা কইবো? এই, কিতা কইতা? তাইন তাইন কম করছইন না। ফুরিয়ে বুঝছস যেমনে বন্ধ কইতো, "আব্বা, আমারে মারছে, OLA, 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 OLA." আর কি আর আমি সইছু না, গাইলও দিছি না। তাইর মা বাপ বেন বানাইয়া আইয়া বুঝছস নি, ওখানে আমারে গালাগালি কররা। আমার তো কেউ নাই, আমি অসহায় দেখিয়া। কম যাতানি তাইন তাইন দিছইন না, বুঝছস? হুন, আমি বুঝিলছি না, বুঝাই। হুন, তুই আমার লাগি নি সুন্দর চান্দরে আইজকে গিয়া, তুই তো রায়বারি করস বেটা। আমি দরকার লাগলে তোরে টেকা দিমু, তুই আইজকুর ভিতরে গিয়া সুন্দর চান্দর কইনা দে, বুঝছস? আমি বিয়া করতাম, কিতা বে? মরছইন চাচি, 40 খান দিন। এ, কোনা, পাওর জুতা লইলিমু, পাওর জুতা লইলিমু। কতদিন মনে নাই যে তুই আর তোর মায়া ইয়ার রাইত 12টার সময় বাড়ি ভাঙ্গাইছো। এই আমার কিতা দোষ আছে রে? ও তো চাচি মরি গেছইন, 40 খান দিন মার। তুই এক কাম কর, তোর যদি তো ওয়াগ লাগে না নি, তাইলে তুই যাগি তাইর কবরর কান্দাত। ওখানে যাগি। তুই মাতিস না। ওখানে যাগি, বুঝছো? মনাই, কোন বিচারি মারা গেছইন রে বা। ঠান্ডা থাক, দেখমু নি কিতা করা যায়। এ রে, কুনু দেখা দেখি না, আইজকু এই মুহূর্তে তোরে লইয়া যাইমু, বুঝছস তুই? দরজা উরজা তুই আমরা খেয়াল রাখিস। আচ্ছা, আচ্ছা। তোরে লইয়া যাইমু, গিয়া দেখতাম, বুঝছস তুই? বাতা। আইতে নায়, নানি? আইতে নায়? পান্দারা ফাটাইয়া খাইবে নে, উগার ভরা আছে, খাইয়া খালি করবে নি। খালি দয়া চোখ বুজিলাই, দেখবে নে, তুমরার হিতান পাইতায় নায় বে। বিয়ামলর জাত অকল হিতান পাইতায় নায়। এই যে বালা। হিতান পাইতায় নায়। ও তো খামারি। হিতান পাইতায় নায়, দেখবে নে। আব্বা, তুমি কাম করিও না, আমি তুমারে সাথ দিরাম। না গো মাই। এ আফজল, তুই ইনো বই রইছস কেনে? আব্বায় কাম করে, তোর গাত লাগে না নি? উঠ ইন থাকি। আমার খালি কাম নাই, আমি তো লাকড়ি উঠতে পারতাম। উঠ ইন থাকি। কাম করে গেছে, কাম করে গেছে। খালি দয়া চোখ বাবায় মুজিলাই দেখিস বে, তুমরার 7 বছর অইতো না। 7 বছর অইবো না, অইতো না। কাম করে। ওলা মানষর ঘরো কাম করবায়, আর লাত ইস্টা খাইয়া বড় অইবায়। ইয়াল্লা, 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 ফুয়া গুরে কইতে, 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 এখান কথা হুনাইতাম পারি না। তুমার কাম, আমি বুড়া অই গেলাম, কাম। করি যা, করি যা। মরলে দুই দিন কিবা কান্দিয়া বই থাকলাম অনে। ইতা ফুয়া থাকার দরকার নাই। আমি আর এখান লাকড়ি ফালাইতাম না। কেনে লাকড়ি ফালাইতে নায়? দেখো না, নিকিলা জবরা আমারে, টাটা পড়ে দিত বুলি আমার। দেখো চাইন, মা বাপর কিতা অভিশাপ লাগি যায় নি? কাম কর। না লাগে না। একবার, দুইবার, তিনবার কইবা, চাইরবার কইলে টিকু, টিকু লাগি দিব। মাইনষে কয় জবানে কয় আর জবিনে লেখে। জবা লাগি দিব, মাই গো মাই। মাতার সাপ দে ফার লগে। পারতাম না, দেখো না, কয়দিন পরে পরে আমার জন্য অত মুড়ে মুড়ে বরন বাড়ো। উপসামি করি করি তো বেটায় আমারে তোর পার অইবো, তুই বেশি সাফা গুল্লা আছে তার লাগি। ইগুর লগে মাতিয়া লাভ নাই, ইগু কুরসি মুরুগ থাকি কাটর উঠর নাই। ও মাতবে না নি আর কুরসি মুরগর লাখান নাইলে খালি কুনকুনি করবো। ও তার লাগি না নি কয়েকটা দিতে, বড় অইছে কিতার লাগি। ইগু জন্ম অওয়ার বাদ থাকিও আমারে সাতাইছে বে। আমি রাইত 12টার সময় ফার্মেসি থাকি গিয়া ইগুর লাগি নাফাটা ফালাইয়া বাঁচাইছি গুলাম বাচ্চা, অখন আমার কথা হুননি না। পারতাম না, আমি আর কুনু কামও করতে পারতাম না। ইয়াল্লা। তুমি আমারে খালি মারো, নানি। ওগুর নাম কিতা? কুনতা না, এগুর নাম। আরে, ডান্ডা যদি লাগাই নানি, হকলতা ডান্ডা অইযিবা, চিনো তো। ও, তাও চিনো, মাই তুমি মরতন নি না, আমারে বিপদে ফালাই গেছো। আনে বেলা নি, আমার শরীরে একটা হাত দিতায়। মাই তো তুমারে ফিটিলাও নে। কিতা কইলে? কিতা কইলে? বাবা? হ্যাঁ? লড়ো না, লড়ো না। কিতা রে? যে মোটা মজা বা তুমার করতে তে তো না। মারতে বে, আমি লড়াইতাম পারলাম না, কমো। কমো লড়াইতাম পারলাম না। ও মাই গড, ও মাই গড, ও মাই গড। ইয়াল্লা, তুই কিতা করছস বে? ও কিতা করছস বে? আফজল, তুই বাবারে মারিলিছস। মজা মারতে। আরে, তুই যা। তাড়াতাড়ি কর। পানি লইয়া, পানি লইয়া। ও বাবা, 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 বাবা। গেল, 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 গেল। গেল, কিতা করলাম? এলা, আমারে অভিশাপ দিও না, বাবা। আমি তুমারে মারছি না, মজা মারছি। কই বে, পানি লইয়া আবে। মুখো দিতে, মুখো দিতে। ও বাবা। আমারে মারিলিছে রে। আমারে মারিলিছে রে। আমারে মারিলিছে। তুই বুড়বকর লাখান কাম করলে কিলা, হি? তুই বাবারে মারি দিলে? ও না, বাবারে মারলাম, আমি মশা মারছি। মশা মারছস? কালিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইয়া আল্লাহ, আজরাইলে তো লইয়া গেছিল গি। আল্লাহ, তুমি দয়া ভাবিয়া মনে কয় আমারে আজরাইলে দি রাখাইছো। না বুলি আজরাইল। ইয়া আল্লাহ, মাথা এংলার রে। ও করলে কিতা রে? ও কদু ফুয়া, ও করলে কিতা রে? বাপ মারি। হ্যাঁ? ওই তো আজরাইলে নিয়াও দিলাই দে। তারপরে মুখর খাইলো জান না তা। আরে তুই গো মাই। ও মাথাত বাড়ি মারি দিলাম, মাথার লগে যাইতে গিয়ে। মশার লগে। মাইজর কান্দাত গেলা গিয়ে নে। মশার লগে নানি। মাইজর কান্দাত গেলা গিয়ে নে তা। আর বুঝাবুঝি দরকার নাই, যেখান কইছি ওখান। আট, আট। চেয়ারম্যান সাব দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর, তুমরা কই যাইতায়? চেয়ারম্যান সাব, কই যাইতাম আর? কইনা দেখাত যাইরা। কইনা দেখাত? জি। বুঝলাম না, কার লাগি কইনা দেখাত রে? আর কার লাগি চেয়ারম্যান সাব, তার লাগি। কইলে কেনে? আচ্ছা, যেহেতু চেয়ারম্যান সাব হুনিলছইন না নি, ও আমার লাগিউ আর কি কইনা দেখাত যাইরাম, দোয়া করবা। ছি, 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 ছি। তুই তো দেখি বড় হারামি বে। 2 দিন অইছে না বউ মরছে, আর ওরে দেখি বিয়া করাত। চেয়ারম্যান সাব, বিয়া করাত যাইরাম না, কইনা দেখাত যাইরাম। আর কারণ অইছে গিয়া, আমি তো একলা একলা বুঝছইন নি, রাইত ঘুমর মাঝে ডরাই। আর বউ মরি গেছে, অখন তো বিয়াখান তো আমার করার দরকার, বুঝছইন নি? একলা একলা চরা যায় না, চেয়ারম্যান সাব, বুঝছইন নি? ই বউর চিটিনতে, বুঝছইন নি, রাইতে আমারে যাত্রা মারে, বুঝে যে ও আমার দম উম যারগি। তাই বুঝে আমারে আইয়া লইয়া যারগি কইবরে, বুঝছইন নি? ওটার লাগিয়া কি বিয়াখান করতাম অইবো। এ হুন, পাগলামিরও একটা সীমা আছে। ইতা কথা বাদ দে, 2-4 মাস যাক, এর বাদে বিয়া করার লাগে করবে নে। ও কথাটা বুঝা কয় চেয়ারম্যান সাব। ওই দেখো, আমি কইছি বুলে 2-4 মাস যাক না, পরে বিয়া কর। এ পাগল অই গেছে বিয়া করার লাগি, জিকা কথা। এ বেটা, এই যেমনে মারমু কান চট্টির চড়, বুঝছো তো, কান গালা গরম করিলিমু। তোরে কিতা মাগনা লইয়া যাইয়ার নি? আমি তো পয়সা দি লইয়া যাইয়ার। তুই সব জাগাত যেহেতু রায়বারি করিয়া বিয়া দিতে পারো, তাইলে আমার বেলা যাইতে না কেনে? ইতা মাতস কেনে, চেয়ারম্যান সাব দেখউক্কা। আমি আইজকে সকাল থাকি উপাস, চেয়ারম্যান সাব। কে রান্ধিয়া আইতো, কে খাওয়াইতো? সকাল থাকি চাও খাইছি না, চেয়ারম্যান সাব, বুঝছো তুই? এ বেটা, এই, তোরে কইছি না নি কতদিন বুলে আমার বাড়িত আইয়া খা। তোর বেটা, তুমরা বাড়িত গেলে অইবো নি আবার? চেয়ারম্যান সাব, ইতা বাদ কথা বাদ দেউক্কা। যুদি লই যায় না নি, ইখানো গিয়া কইনা যুদি চয়েস লাগি যায়, তারা যুদি আমার আলহামদুলিল্লাহ চয়েস লাগি যায়, তাইলে আপনারে বিয়ার দাওয়াত দিমু নে, আপনে যাইতে অইবো। তোর বিয়াত? আমি তোর বিয়াত যাইতাম নায়। ইয়া খোদার খালি শুন, চেয়ারম্যান সাব, আমি কুন দুষ্টা করলাম, আপনে আমার মুখর উপরে উঠিয়া কইরা যে আমার বিয়াত যাইতে পারতা না? ও চেয়ারম্যান সাব, ভুলি গেছইন? আপনে যখন চেয়ারম্যান অইছইন, কত না কষ্ট করছি আমি, রাইতে দিনে এলাকায় এলাকায়, পাড়ায় পাড়ায় গিয়া মাইকিং করছি। কত কান্দা কান্দিছি আপনে নির্বাচনো পাশ করতা, মাইনষে ভোট দিতা আপনারে। নির্বাচনর দিন কত মানুষ বার অইরা না, ভোট দেওয়া যাইরা না, আমি টানি টানি লইয়া গেছি। আর আপনে অখন উঠিয়া কইরা না, আমি তোর বিয়াত যাইতে পারতাম না। ইখান কুন বিবেকে কইলা? আপনার বিবেক কান্তা কুন কুদইর মার উন্দালর চিবাত থইয়া অউ মাত কান্তা মাতলা? এই, মুখ বন্ধ কর। মাতাইলেউ বাঙ্গারি, একটা ছাড়ি দে। বের, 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 লাগি যাস, উঠি যাস। তোর বিয়াত আমি যাইতাম। তোর বিয়াত গেলে তোর হউর বাড়িত যদি পায়, তার মানে কিতা কইবো রে? কিতা কইবো? কিতা কইবো? আমি তোরে কইছি নি বিয়া করতে না, আমি কইছি 2-4 মাস যাক। জি। 2-4 মাস গেলে বিয়া করলে ভালা অইবো, আর নাইলে অনে মাইনষে সমালোচনা করবো, আর হউর বাড়িত কিতা কইবো, আর এও যাইবো কিলা? এরা বাড়ি গেইছো না মাইনষে। ঠিক কথা কইছইন, কেরেক্ট কথা কইছইন, কেরেক্ট। এই বেটা, কেরেক্ট নায়, কারেক্ট, কারেক্ট। যেখান মাতর শুদ্ধ মাতিস। জি, জি। আর নাইলে মাতিস না, বাংলোই ভুলি গেছিলাম, ভুলি গেছিলাম। Correct, correct, correct কথা। হ্যাঁ। Correct, correct. Chairman sub, ই বকল আমার লগে মাততে পারতা না, সব মাতে লুকমা দে। তো যাক, কই কই যিতা? অয়, আমি যাইতাম গি, আর তুমি যাও গি, তাহলে কইনা দেখাত। চেয়ারম্যান সাব, শরম দিবা না। আসসালামু আলাইকুম, যাক কই। ওয়ালাইকুম সালাম, দাঁড়ান। যদি কুন্তা হুনমু, তে দেও। জি না, চেয়ারম্যান সাব, কিওর বিয়া করতা? আছি আমি, বুঝছি আপনে আঙ্গুল তুলা যাইরাম, বুঝছি। বাড়িত যাইরাম গি, chairman sub. Chairman sub বড় বুঝে। জি। আট বাড়িতে, বাড়িতে। যাইরাম গি, চেয়ারম্যান সাব, বাড়িত যাইরাম গি। আয়, এই। ওটা দেখ। তোরা কইছিস বাড়িত যাইতে? সকালে, সকালে কইনা দেখা যাইতাম বেটা, চেয়ারম্যানে দেখতে বাজি গেলাম, আয়। কইনা দেখতে অইবো। বিয়া করতে অইবো। মন্তাজ চাচা, মন্তাজ চাচা, মন্তাজ চাচা, বেরোয় আনতে। কিতা, কিচ্ছু নাই, বাবা বাড়িত নাই। ডাক দেও, চাচারে ডাক দেও। বাবা বাড়িত নাই তো। চাচা? ইয়া আল্লাহ, কিতা রে পুত, তুমি আইছো নি? কিতা কররায় রে পুত? কিস্তির লাগি নি? বাবা রে, জান ভালা থাকলে কিস্তির লাগি বাড়িত আওয়া লাগলো না। হ্যাঁ, হ্যাঁ, মাই গো মাই, বড় পুত, ইয়া বো, ইয়া চাচা, শরীর ভালা নাই রে পুত, যে অবস্থা করে শরীরে। চাচা, এত কথা বইলেন না। আপনার এনে যখনই আসি, আপনে একটা না একটা নাটক ধরেন। আপনে তো আমার চাকরি যায় যায় অবস্থা, টেকা দেন কিস্তির। ইয়াল্লা, ও পুত তো টেঙ্গা টেঙ্গা মাতরা এখন। মানুষ মরলেও তো বেটা কিস্তির টেকা মাফ অয়। অত টেঙ্গা টেঙ্গা মাতার দরকার নাই রে, শরীর খান ভালা। চাচার যে অবস্থা, নিমুনিয়া, এর বাদে জ্বর উঠিয়া, বুঝছো নি? চাচার যে অবস্থা, আমার বাচ্চাইন্তে জিগা করো, খানি নাই, ওরে বাজান, বাবা, 3 দিন ধরি খাইরা না রে, আটো মুখা দাস্তর বাবা, দেখো 3 দিন ধরি। ওই সে দর লাঙ্গাই করে তো, তার বাদে টাটা করার বেমার। আও বাকি ঔষধ আনছি, টেকা নাই। চাচা, এই কথাগুলো অনেক শুনছি, এগুলো বইলা আর লাভ নাই, কিস্তির টাকা দেন। ইয়া আল্লাহ, দয়া মায়া নাই রে, তোমার মাঝে একবারে দয়া মায়া গেছে গি, আফজল, কিতা করতো? ও বাবা, ও তো ভঙ্গি ধরতে পারো নি তুমি। ঠিক না, গুলাম, চান্দর রাখো, ভাই, লিবে, এর বাদে খামান না। ও পুত, দেখা না, না রে, দেখা না, টাইম দাও। আমি নিয়া জাগা পর্যন্ত দিমু রে বাপু, 100 টাকা থাকলে 10 টাকা নে বেটায় ভাড়া দিয়া যাইবো। ও না, আমি মজা খাইলিছি, মামা দিছলা টেকা। ইয়াল্লা, ধর রে। কিলো দেখরাই নি, ও স্যার, দাও কিনা কেনে তুমি? চাচা, আপনি এগুলো কি শুরু করছেন? টাকা দিবেন না পুলিশ ফোন দিব আমি? আলা গুলাম, অত সময় ধরি বেতালা নিমুনিয়া কইয়া তোরে বিদায় করতাম পারলাম না, অখন কইরে পুলিশ কল দিতা। যা তোর বাপর ঘরো থাকি যা, পুলিশ কল, যা, যা। কত বড় কফাসত, কত বড় কাফির দেখরায় নি, বেমার খাইয়াও জান বাঁচাইল গেছে না। চাচা, আপনি কিন্তু আর একটা গাল দিবেন না। কিতা কইলে? তুই কিতা করবে? চাচা, ঠিক হইব না কিন্তু, চাচা। কিতা কইলে? বাবা, পরার ফুয়া কিতা মারিলি ভাই? তুই কিতা আরম্ভ করছো? যাগি, আমার চকুর সামনে থাকি যাগি। বালা মুখে ফুত ফুত ডাকি ডাকি কইরাম, যাগি রে ফুত, চাচা বেমার, এর বাদেও হুনরে না। চাচা, আপনি কাজটা ঠিক করলেন না। কিতা? বাবা, বাবা রে, যা। আপনারে তো আমি দেখে নিন, চাচা। কিতা? তুই কিতা দেখলি? দেখলি কি বম? তুই দেখলি তো কিতা? বাবা, ইতা কিতা করছো? যদি হাছাউ পুলিশ আয় বাড়ি? দূর, পুলিশ আইলে ওলা দিমু কইয়া বাবা পাগল। বাবা পাগল, পাগলর উপরে কুন্তা আছে নি? পাগলর বিচার নাই, বেটি বেন্দা থাকলে হকলতা ঠান্ডা অইযিবো। আরে বাবা, পুলিশ কিতা তোমার বাপ নি? তুমি পাগল কইলে তা হুনবো নি? তোমার রে, তোমার রে। ইয়াল্লা, ইতা কিতা শুরু করছো? কেউ আইছইন নি রে? এই আব্দুল, তুই ইনো থক করছস কিতা? না বাবা। বাবা কিতা? বাবা। খালি বাবা, বাবা করস কিতা? না বা, কইরাম বাবা, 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 আমার বাবা। বাবা কিতা বে কইতে তো? না, ও জরুরি কাম স্যার রাখি বাবা। জরুরি কাম কিতা? কিতা বে? ই কার লগে উলি দিবে? এই, তোর বাপর গলা না তাই দেখি। ও বাবা তো কাম স্যার, জরুরি কাম। জরুরি কাম? ইয়া মালিক। ও বাবা, চেয়ারম্যান যাইছইন। ইয়াল্লা, চেয়ারম্যান সাব নি? ও, আমি, তুমি ইনো কিতা কররায়? না, জরুরত ছাড়াত বইছলাম। জরুরত ছাড়া কিতা রাস্তাঘাটে? কুনু বিয়াদবি করছে নি আমার গিয়া আপনার লগে? বিয়াদবি তো এ করছে না বা। বিয়াদবি করছো তুমি। তুমি এখনো রাস্তাঘাটে পেশাব করো। তোমার হায়া শরম নাই? ছি, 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 ছি। উবা চেয়ারম্যান সাব, তোমার লগে মাতরাম, আমি কুলুপটা ফালাই দেই। কুলুপটা ফালাই দেই। আল্লাহ, আল্লাহ, আল্লাহ। কুলুপ পাইছো অত বড় লয়? আল্লাহ, পাইছি না রে ভাই, বাঙ্গাল লাগি না নি, এর লাগি ওগুলো। যাও বা যাও। তুমি বুড়ো অই গেলায় গি, এর বাদে আমল খাইছলত ঠিক করতা পারলায় না। ইতা দেখিয়া তো তোমার ফুয়ায় হিকবো, আরো বাচ্চা কাচ্চা হিকবো। হ্যাঁ, বাবা, হিকবায় নি? তে হিকবো না নি তে? এই তা ভাই, যা খাই করি বেলা দিব, বন্ধ করি রে, চেয়ারম্যান সাব, তা টেঙ্গা টেঙ্গা মাতইন কেনে, কুন্তা বুঝলাম না। কেউ কইছে নি আমি যে আপনারে ভোট দিছি না? জি না, চোখ মুজি সিল মারছি, ঠিক করলু। বাবা, ভোটের মাত পাইতো না, ইখানো ভোটের মাতের দরকার নাই। তোমারে ঠিক করবার লাগি টেঙ্গা টেঙ্গা মাতি, তুমি তো ঠিকও না, তুমি তো আস্তা ফেরত মানুষ। ইয়াল্লা, ইয়াল্লা, ইউনিয়নর চেয়ারম্যান বুঝাইতা, আমি না বেঠিক করো কিতা করলাম। রাস্তার মাঝে পেশাব করবা, ইটা বেঠিক নায়? আমার এক আঙ্গুলে ধরছে, দুই আঙ্গুলে ধরলেও সারা যায়, বেশি জরুরত অইলে নানি যেতা কানো নানি একবারে নিতে। ইয়াল্লা, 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 চেয়ারম্যান সাব, ইয়াল্লা, চেয়ারম্যান সাব বিগড়ি গেছইন, দেখা যায়। এ তোমার লগে কিতা করতে হও? কোন কামটা করতো? রমজান আলী টেকা যে খাইলিছি, আর মনে করতো তান্ডে ভোট দিস না, মনে রাখি আর আইতা নানি দরজায় দরজায় লিফলেট পর্যন্ত দিও করবা। পারতো না তো করতে, ও তা আর ওই কাজ। এ চিল্লাইয়া না তার বাপকলরে হুনাই দিতে না বইতে। তোমার টাকা দি কাটে তো। বাবা, কাকু, খাওন টাওন তো অইলো বাজান। ওই আল্লাহর হুকুম, যা অইছে শুকরিয়া। অয়, গরমে জ্বালায় বারে আইলাম। অয়, অয়। আর মাত কথা আটাইলিছি তো। অয়, অয়, আটাইছি, বাদ বাকি মাতার থাকলে দামান বেটারে জিকাও, যদি মাততা পারো, সমস্যা নাই, মাতুক্কা। জি না, আমার কিছু মাতার নাই, ওই বাক্কা সময় তো অই গেছে, বুঝছইন নি? ও, বুঝছি। আমি আর মুখে যাইতাম আজকে, বুঝছইন নি? ও, আচ্ছা, আচ্ছা, দেখি এবার। ও, আফজল, আফজল, বইনরে লইয়া আও চাই। আলি এক বিছনা, বুঝছো? জি। জানে মানে না উঠতাম। ও রোজ টানতি তো যাইছি কই বিকালে আজকে। আই তোরে বিয়াই লইতাম, হ্যাঁ? নেবো। আচ্ছা না। বও, বও, ভাই, নেবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সুন্দর লাগে নি দামান বেটা? এ, না। আচ্ছা, বন্ধ কর। দেখছো নি বা? তুমি তাইন মাতো, মাতো এবলা। মাততাম কিতা? কইনার আগে মুখ দেখিলাই দেখি পছন্দ অয়নি, বুঝছো নি? পছন্দ যদি অয়, এর বাদে তো মাত কথা মাততাম। না, ইখানো আমি আইছি, মাত কথার মাঝখানো আমি, বুঝছস নি? কইনারে আমি দেখাইরাম। ও বইন, দেখি গো বইন, মুখটা দেখাও চাই। দেখো, মুখ। মাতছে না, আমি মুখ দেখাইরাম। এ মনাই, মনাই পছন্দ অইছে নি ভাই? এ মনাই, হ্যাঁ? পছন্দ অইছে নি তোর কইনা? পছন্দ অইছে রে ভাই, যে সুন্দর কইনা, গড় গঠন ওলা মায়া লাগে রে ভাই, বুঝছস নি? জানে করে অখনো বিয়া করি লইয়া যাইতাম গিয়া। অইছে। আসলে কিতা যে কইতাম, আমার জীবনকুর পয়লা মনে অয় কুনু ফুড়িরে দেখিয়া পাগল অই গেছি। অইছে। ও বাবা। হ্যাঁ? ই দামান এগুর বেশরম দেখা যায়, কিলা মাতি, গিয়ে শরম মরম নাই। মাতিস না তুই, তোমার বইন সুন্দর লাগি মাতি। সালামে কই দিত। এরে দিতাম না, এসে বিয়া। 100 দিন কয়। আচ্ছা, আচ্ছা, আর কুনতা মাতার আছে নি আপনারা? ফুড়িরে দিলাই করে এবলা। মনাই বা কিতা? পছন্দ অইছে নি? পছন্দ অইছে তো, অখন অইছে গিয়া দুখান মাত মাততাম আছলাম কইনার লগে আমি। ই, আমার এখন লগে দুখান মাত মাততে কিতা? বন্ধ কর, এগুলো বাবা, কথা মনে ধরিও, মনে ধরিও না। ও, কুনতা মাততায় তুমি না? জি, মাততাম। তে আমার ফুয়া যাউক গি লগে। জি না, আপনার ফুয়া গেলে অইতো না, পার্সোনাল মাততাম কিতার লগে। আচ্ছা রে, কাকু, আচ্ছা, যাও, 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 যাও গো বোন, যাও, যাও গো মা, যাও, যাও, যাও। আইও। আচ্ছা, ধরিও না। বালা আল্লায় বুঝি, আসলে তো বিয়া শাদি যদি আল্লাহর হুকুম না হয়। কাকু, একটা কথা কই। তুমি বড় বেয়াদব বা, ছোট ভাই, বড় বেয়াদব। কিতার লাগি আনছি আপনারা জানইন নি? জি না। তে মাতিলাই? জি আচ্ছা। আপনার মুখ নু দেখা যায় না, উন্না দি সারা ঘুরি গেছইন। মুখ দেখিয়া মাতলে কি আপনার বালা লাগবো। কইরাম, আপনে তো লেখাপড়া মনে হয় শেষ করিলছইন। জি অয়। আপনার ফ্যামিলিত তো মনে হয় আপনারাও, না নি? কইরাম, আপনে কিতা বেজার অইবা না আমার মাত হুনিয়া? জি না। বেজার অইতা না তো? ফ্রিলি মাতিলাই? জি, কইন। ডর করে তো বিয়া শাদি করতে, বুঝছইন নি? ও একদিন সমসুলিয়া বিয়া করছে, বিয়ার বাদর দিন কইনা ভাগিয়া গেছে গি তাইর লাঙ্গর লগে, বুঝছইন নি? ওটার লাগি ডর করে। কই খুলাসা করিয়া মাতিলে, মাতিলাই? বেজার অইতা না তো? রাগ করতা না? Don't mind, freely. তো মাতর লগে মাত অইছে কি? মাততাম তো। আচ্ছা, কইরাইন না। কইরাম, আপনার কিতা প্রেমিক কুমিক আছইন নি? ওটা জিএফ, বিএফ কিতা করে, বয়ফ্রেন্ড, গার্লফ্রেন্ড, ওটা আছইন নি? ছি, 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 ইতা কিতা কইন আপনে? না, কইরাম, যদি বিয়ার বাদে যদি আপনার ওটা ইয়া যদি দাবি করে, বেটার হউ, বেটার আপনে প্রেমিকা, বাদে আর তিন সমস্যা। তা আমি সহজ সরল মানুষ, ওটার লাগি কইলাম। জি না, ইলা কুনতা আমার কুনতা নাই। প্রেম করছইন না তো? জি না। কুনুদিন রাস্তাঘাটে কুনু ফুয়ারে বালা লাগছে নি? জি না। কুনু ফুয়ার মুখে চাইছলা নি? জি না। আচ্ছা, কইরাম কুনু ফুয়ায় আপনারে অফার দিছে নি, লাভ লেটার দিছে নি, ফুল দিছে নি, প্রপোজ করছে নি? উবারে ভাই, শেষ অই যায়, রাত তুরা রইছে। জি না, ইতা কুনতা অইছে না। আচ্ছা, বিয়া শাদি যাওয়ার পরে কুনু ফুয়ায় নম্বর দিছে নি আপনারে যে আমারে একটা কল দেইন যেন? আপনে কিন্তু বেশি মাতইন। আইরাম, আইরাম, আইরাম। যে প্রেম করছইন না? জি না। ফ্রিলি মাতিলাম, বেজার অইবা না, হ্যাঁ? জি, জি। আচ্ছা, আইরাম। আগে দেখি আই। দূর, তুই যা বেটা, বাতা দিলে মাথা, যা বেটা। ও বাবাজি। জি। খুলামেলা বালা রে। জি। এমন এক জমানা, বুঝছো নি? জি। সবটা ফ্রি মাতা লাগে, নাইলে সমস্যা, বুঝছো নি? জি, তার লাগি দিছি। চয়েস লাগছে। জি, জি, আলহামদুলিল্লাহ, আমার সব বুকায় চয়েস লাগছে, আলহামদুলিল্লাহ, বালা লাগছে, বুঝছো নি? বাহ, তে মাত কথা আতাই। ওই, ওই, ওখানে হচ্ছে কি নানি? আমি রে বাবা গরিব মানুষ, এই যে ফ্রিজ দিমু, টিভি দিমু, ইটা দরকার নাই। আপনার ফ্রিজ টিভি কুনু কিছু দরকার নাই, বুঝছইন নি? আপনার ফুড়ি গুতা আমার দরকার, আমার দেখে বালা লাগছে। আমারও কেউ নাই, গতিকে আমি মাতরাম, বুঝছইন নি? আমি জানি না। দেখো, ঘটনা হইছে, মনে করিল, আমরা যদি এই ইগু সাইডে আমরা যে গাওয়াত গেলাম, আজ বুঝতে পারছি। আমরা মানুষ, হুনুক্কা, আমার কিন্তু খেজুরি বিয়া, খেজুরি বিয়া। আচ্ছা, খেজুরি বিয়া, উবা রে বা, তুমি মাতছো না। আমি আপনার লগে মাতি নাই, আমার মাও নাই, বাপও নাই, আমার একলা দুয়ার, একলা মানুষ, বুঝছইন নি? বুঝছি। এখন আমি আপনার গাওয়াত গ্রামাত করিয়া গাড়ি 50 জন ন বড়ি আমি লইয়া লাভ আছে নি? ও আমার বিয়া খাইয়া গিয়াও আমার এলাকার মানষে, গাঁওর মানষে কইবা কি জানো নি? উঠে কইবা লবণ অইছে না, তরকারিত মরিচ বেশি অইগেছে, তো তরকারি গান্ধ অইগেছে, আলুত মজা লাগছে না, তে কইনার বাড়ি এলা গরিব, তে খালি হাড্ডি পড়ছে, মাংস লাগছে না। অতএব এরা দরকার নাই, বুঝছইন নি? আমি আমার ভাড়া দি নিতাম, গাড়ি দি বইয়া এর বাদে খাইতায়, খাইয়া এর বাদে কে বদনাম গাইতায়, বুঝছইন নি? ওটার লাগি আমার কেউ না, খালি আমি আর মতই ভাই, বুঝছইন নি? আর আপনার ফুড়ি গুতা আল্লাহর ওয়াস্তে আমার কাছে তুলিয়া দিলাইবা। ইখান বুঝছি রে বাবা, বিয়া শাদি দিলা বয়ে বদনাম মানষে করে, তবে ই দুইজন লইয়া অইতো না, বিয়া করি কথা তো তুমি মানুষ 15-20 জন লইয়া আইও না নিবা মতই মিয়া। উবা রে বাবা, চাচার কথা ঠিক আছে। ও কলতা কইবো, "অতা অইছে না, অতা অইছে না।" এর বাদে কইবো, "আমি দই পাইছি না।" তে দই পাইছি, টেঙ্গা অই গেছে। চাচা নায়, তোমার ভাই। এগুর কথা কিন্তু আইন নাই গো, হলাও, বুঝছো নি? তার একশো নাই। ইয়ে বিয়ার দিন নানি সেন্টার নানি, না, সেন্টার অইতো না। আমি গেট দিন মামার টেকা দিতে হইবা। আর ওখানে সালামি দিয়া যাও। ছোট ভাই, ও যাও, টেকা টুকার লাগি আসছি তো না, মালদার, মালে গো। ওই টেকা যত মন চায় নিবা, এনে বুঝছো নি? দামান তুমি মারতে না, ঘটনা হইছে, এখন হুনো মারতে। আর এক গাল লাভ গাই। আচ্ছা, এখন খাবিনর মাতু আই, যে বিষয়ে মাততাম, মাততাম। আয়, কিলা কিতা করবা, কোনটা ডাকতে জানি বাজান, খাবিনও আসতে তো না। আসসালামু আলাইকুম চেয়ারম্যান সাহেব। ওয়ালাইকুম সালাম। তুমি কেবা? তুমারে তো চিনলাম না। আপনে আমারে চিনবেন না, আমি কিস্তির লোক। কিস্তির লোক? জি। কুনু সমস্যা আছে? জি, সমস্যা আছে। মন্তাজ আলী আছে না, উনার বাড়িতে গেছিলাম। গেছলা কেনে বা? কিতার লাগি? গেছিলাম তো কিস্তি আনার জন্য, কিন্তু উনি কিস্তি না দিয়ে মারধর করে তাড়াই দিছে আমারে। ইতা কিতা কও বা? ইতা তো বাদ জিনিস। হ্যাঁ চেয়ারম্যান সাব, আমি এটা বিচার চাই। ঠিক আছে, বিচার করমুনে, অনে তো আমি আরক বিচারো যাওয়া লাগে। তুমি সন্ধ্যার সময় আমার অফিসো আইও, বুঝছো? তো তুমি যাওগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইও তুমি। ইয়াল্লা গো, ফেসিল ফেসিল, দে সুন্দর লাগে তোরে, বুতনি, বুতনি গুনানো। তে কইনা একলা একলা হাদি দিরা। পার্লারো গেলাই না, বাবা যে কিপটার না। মাততে কুনটা? তুই না যাই দিলা, অত মাত মাতস কিতার লাগি? মাতমু না নি তে। তে সুন্দর শাড়ি দিছে, গয়না দিছে তোর জামাইয়ে, তে কিপটা। আমারে একো শার্ট প্যান্ট দিলো না। বেশি মাতিস না চাই, দেখিয়া তারা আইছইন। ও সোনারি, ওই, ওই, দেখরায় নি? জামাইর বাড়ি যাইতে করি অত পাগল অইছে। ওই বানে নিতে, জামাই কত দে সুন্দর, গুলগুলা লাল দুইখান, গাল দুইখান। আমি রে যেন ইলা কইনা আনতাম না। দেখবানে তোর ভাইর বউ কিলায়। লেম্বুর তলে আমার সিপাহী দুলাল সাজন গো, লেম্বু। কইনার বাড়ি আইছি। মনাই ভাই, দাঁড়ান, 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 দাঁড়ান। কিতারে? কিস্তির পয়সা দেন। কিতার পয়সা? কিস্তির পয়সা দেন। স্যান্ডেল দেখরে নি? ও হাইলকু লইছি নয়া স্যান্ডেল, বুঝছো, থাবড়াইয়া তুমার একবার কিস্তির পয়সা বার করিলিমু, কান চট্টি গরম করিলিমু। চিন্তা নি কুন জাগাত মাতরায়, হ্যাঁ? মনাই ভাই, মনু, এই, মনু। তুকার কারে দেখা, তুকার মতই। এই, তুকার কারে দেখা, এই, বিয়াদব কানোর। মতই ভাই, দেখছো তাইনর ব্যবহারটা কি? মাতিস না বেশি, মাতিস না রে মনু, মাতিস না, বেজালটা লাগাইস না। এ বেটা বিয়া করার যার, এখন কুফা লাগাইস না, কুফা। তাইন না বিয়া করছে একটা। আরে বিয়া করছে একটা, দুইটা করতে পারে না, তিনটা করতে পারে না, চারটা করতে পারে না। কি বলিস রে তুই? সিধে মাথায় ঢুকে না আমার কিছু। এই হুন, মাথাত যদি ঢুকে না, ওখান থাকি বাঁশ লই মগজি এক বাড়ি মারমু, এর বাদে দেখবা তো মাথা মুখে অটো গিয়া আমার, বুঝছো? বিয়া একটা করিয়া কিস্তি তুলছি একটা, বিয়া দুইটা করিয়া কিস্তি তুলছি দুইটা। তোর সমস্যা আছে নি, হ্যাঁ? ওরে বা, আমরার যে ভুক লাগছে, চাচার বিয়ার চা খাওয়ানি যাইতাম, তুমি যাওগি অখন। ওরে বাবা, বাক্কা দিন বাদে বিয়া খাইতাম। দুরু মিয়া, তুমার বিয়া টিয়া রাখো, আগে আমার কিস্তির পয়সা দেও। মনু রে মনু, কুফা লাগাইয়া পালাইছিস তুই, বুঝছিস? মতই ভাই, তুমি কিচ্ছু মাতছো না। কি, তুই কি মাতবে? কি মাতবে? আমার টাকা দিতে গো, আমি কিচ্ছু। আরে টাকা বিয়া করো, পরে পাবি টাকা। বুঝছস না কেনে? মনু ডাইলে লবণ দিছস, পরে দিবি। রে মতই ভাই। এই মুখ বন্ধ কর, বউত সময় থাকি বেজাল কররে। আমার বাক্কা সময় বাদে আইছে আমার মাথাত। পয়লা যখন তোর আগর স্যার আছিন, হে যখন আমারে, আমি পয়লা যখন কিস্তিটা তুলি, আমারে উঠিয়া কইছিন কিতা, ই কিস্তি নমুনায় মাফ অইবো যদি না আপনে মারা যাইন বা আপনার বউ মারা যায়। আমার তো বউ মারা গেছে, আমার বউ মারা গেছে, আমি ওটার লাগি বিয়া করা যাইরাম, আমার তো কিস্তি মাফ। তে তাইলে তুই কিস্তি খুজাত আছস কেনে রে? হ্যাঁ, আপনার বউ মরছে। আমি না 2-3 দিন আগে আপনার বউরে দেখলাম, ভাবিরে দেইখা আইলাম বাসাত। আরে ভাই, এখন মাত না তো জানে, ওই কান চুটি লাল করিলিতাম। দেখিয়া আইছো তো ঠিক আছে বেটা, এবড়া, তাই এখন মরি গেছে, যা। আরে মনাই ভাই, এত কথা না, আমার টাকাটা দিয়া দেও। তোর টাকা দিতাম না, পারলে লইলে যা হর। আমার টাকা দিয়ে তারপর। আরে মনাই ভাই, কামটা ঠিক হইতেছে না, মনাই ভাই। ও ভাই, ও ভাই, বরাবর হইছে, ও ভাই। আমি তো তোমার দেখতে গেতাম। এই, কিতা দেখতে তুই? শুভ কামে যাইতে রে ভাই, এখন অশুভ। কিতা দেখতে? বরাবর ফুয়া, উস্তাইতে, উস্তাইতে। দৌড় ছাড়ো, ছাড়ো, ছাড়ো। ছাড়ি দেবা? ছাড়ো, ছাড়ো। ছাড়ি দেও, হে, বরাবর ফুয়া। না, আমার টাকা নিয়ে দেও। এ রে, দেখতে নি? মনু। এ রে, হুন, বড় মানুষ। তুই চিল্লাইস না। এই, আমি কইলাম তোরে আমি বিয়া করাই যাইরাম। তাইলে কান্দিস না, ফেমাইস না, তোমরার অভিনয় দেখছি বেটায়। তোমরা কই থাকি আইয়া, আমরা আইয়া উঠি, উড়িয়া আইয়া, উড়িয়া বইয়া লম্বা লম্বা মাত মাতো। আমি এত কিছু জানি না, আমার টাকা চাই আমি। এবে মাতে বে টাকার কথা কিতা করতাম? তুমি আইও আমরার লগে, বিয়া সাইডটা খাইলি বেড়ে 200-300 টাকা বাঁচবো তোমার। তাইছে নি? এইটাই নি, আইও। যা, হর, হর। এরে, মনাই ভাই। এ, দেখছো নি, দেখছো নি? আচ্ছা, মাইর করিও না রে বা। যাকি, বাদে যাকি। কোন কাম বাড়বো, যাকি। আমি তোমার দেখতে এ, বার করবে, এই, দেখছো নি? দেখছো নি? এই, দেখছো নি? তোর বাপ হর করে লইলে দে। ভাই রে বা। তোর বাপ হর করে লইলে দে। ওরা হর ফুয়া। আল্লাহ, আল্লাহ, করি রে, আমি তোমার হাতে আমার ফুরিরে সমঝাইয়া দিলাম। তুমি খেয়াল রাখিও রে। কান্দিবা না, বুঝছইন নি? মায়ার কুনু কমতি অইতো নায়। আপনার ফুরিরে সব সময় আমি হুয়াক করি, মায়া করি রাখমু, বুঝছইন নি? দামান্দর কথা মাতইন না। তে তুমি মাতিলাও, আমারে মাতাইরা বিচারা, আমি মাততাম না। আচ্ছা রে বাবা, আচ্ছা। বাবা, চাচু, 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 মায়া পাইবো, মানুষ বালা। দোয়া করবা আপনে, আপনে দোয়া করতা ভাইজান। আল্লাহ হেফাজত করতা। বাবা, সুন্দর অইয়া চলিও, বুঝছো নি? কুনু সমস্যা অইলে তুমি সবসময় বাবারে কইও। আচ্ছা, আচ্ছা, এটার লাগি আটটি তো না, বুঝছো নি? কইবো নে, বুঝছো নি? আমারে খুলি রে বাবা, আমার কইলজার টুকরা। আপনে কান্দিন না জানো, আপনে কান্দিরা, তাইনও কান্দিরা, বুঝছো নি? বাদে আমার বাড়িত গিয়া কইলে নে, আপনার একলা ঘর, একলা দুয়ার, তাইনও রানতে অইবো। মানে আপনে যেলা কান্দিয়া দিরা নি, তানরে বাদে মাথাত ব্যথা করবো। রাইতে মুখ উপাস থাকবো। এটা দুলাভাই, আমার বইনরে কুনুদিন মারিও না তুমি। দূর বেটা, তোর বইনরে মারতাম কেনে রে? মায়া করিয়া রাখিও। ইয়াল্লা, ইকুন পাগলর মেলাত আইলাম। দামানিগু তো আস্তা টাল, টালর লাখান মাতের। কাজী সাব, কুনতা বাকি কি রইছে নি? দুন দলিলা দেখি। না বে, মতো ক্লিয়ার করিলাম তো সবতা। কিতা বা কাজী সাব, সবতা ক্লিয়ার করিলছি আনি। আচ্ছা, ইটা কইরাম যাইগি, রাইত অই যার কি। আচ্ছা। যাও আল্লাহ রে আল্লাহ। বেটা, সে লাখন ওলা চলিও, বুঝছো নি? তুমার মা নাই। বাবা এখন একলা আছি, বুঝছো নি? বাবা যাইবো 2 দিন বাদে বাদে। জান জানো আপনে, বুঝছইন নি? আপনার যেবলা মনে চাইবা, এবলা জান জানো। আমারও বাড়ি, আমার বাপ নাই, মা নাই, এতিম অইছে। অখন আপনারও ফুড়ি ছাড়া আমার আপন বলতে আর আপনারা ছাড়া কেউ নাই। আচ্ছা রে পুত, আচ্ছা। আপনে তো এতিম, আপনার তো মা বাপ নাই, বুঝছইন নি? আপনার এখন আমি আরো এতিম। দোয়া করবা আপনার লাগি। ওই ধরে তোমরা, এতিমে এতিমর দুঃখ বুঝে, আমার দুঃখ আর কেউ বুঝে না, আমারে কেউ মাতাই যায় না। আচ্ছা রে ভাই, দোয়া করি আপনার লাগি যাই আর কি। আব্বা, কতটা দিন অইছে, আব্বা ডাকছি না, বাবা মরি গেছে, তেলাই মিয়া। নাক গাড়িয়ে ঘুমাইয়া দুঃখ। ভাই রে ভাই, আমার ভাই নাই রে। ভাই, হাত দুজন ডাক্তার রে ভাই, ওলা হুঙ্গা দিলা, বুঝতে পারলাম রে। বাবা রে, আমার ফুড়ি গিটা রে। ভাই, কি সালাম করছি না আপনারে, বেবুলে রই গেছে। সালামি উলামি দিবানি। আচ্ছা, তো ওকে কিতা সালামি কালকে লইয়া যান, যেন মনে করে। আইয়ো, আইয়ো। ও দামান, ও দামান, ও ভাই, ও দামান। ও দামান, ও দামান, আমার। ইয়াল্লা, আপনে আবার আইলা কেনে, তাই বুঝলাম না। মোর্শেদ ভাই, তুমি কি উঠো, গাড়ি উঠো, যাও, গাড়ি উঠো। যাও, উঠো, উঠো। ইয়াল্লা, আপনে আর আইন না যেন বাড়িত যাউক্কা। আপনে আমরার বাড়ি যাইবা নি? ইয়াল্লা। বাবা, ভাই, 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 ভাই। আপনে আর কান্দইন না জানু, যাউক্কা, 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 বাড়ি যাউক্কা। বাদে উঠবে না গিয়া তুই। ও বাদে যা। ভাই, গাড়ি টান, টান দো, টান দো ভাই, টান দো। এ মারু, তোর চাচিরে কান্তা না চাই। চাচি, তান কান্দা হুনতে হুনতে মাথা অইতে কিতা করে? কান্দতাম না তে কিতা করতাম? আমারে নিয়া বাড়িত দিয়া আইও, আমি 4.5 লাখ টেকা কাবিন, 4 লাখ টেকা, আরো 50,000 টেকা, 4.5 লাখ টেকা দিবি এখন। চাচা রে। এ মতই, ইটা কিতা মাতে রে? আচ্ছা রে বা, দেখলাম না, মনে হয় দেখলাম। বইন কান্দো না গো, লক্ষ্মী বইন কান্দো না। চাচি কান্দিও না, আইছি তো আমরা আইছি। কই যাইতায় তুমি গো? আমার বাপর গেছে। ও হুনো চাই, আমি তুমারে বিয়া করি লইয়া যাইয়ার। তুমি কবুল কবুল কইয়া আমারে বিয়া করছো। আমিও তিন কথা কইয়া বিয়া করছি, বুঝছো? অখন আইজ থাকি তুমি আমার বউ, আমি তুমার জামাই, বুঝছো নি? ইতা যাবার জামাই মাত মাতিও না। কাইলকু সকাল অইলে তারা নাস্তা লইয়া আইবো। তখন তুমার আরে, অতটা মাতইন না। দূর রে বা, মুখ বন্ধ কর। তখন তুমার বাপর গেছে সালামির পয়সা বাকি রইছে, সকালে তুমার বাপে কই লইয়া আইবা, বুঝছো নি? আল্লাহর কসম, চাচা, ইতা মাতইন না অখন রে বা। এ রে, বেশি বুঝদার অই দেখা তুই। লাত মারি ফালাই দিমু তোরে। ইয়া আল্লাহ, তুমি কিচ্ছু খাইতায় নি? বাড়িত যাইতাম গিয়া। বাড়িত যাইতে অইতে পারতায় না। আইজকু বাদে যাইবা নে বাড়ি। ও ভাই, টানিয়া যাওগি রে, বড় গরম লাগের গিয়া, টানিয়া যাওগি। দেখো চাই। ইয়া আল্লাহ, একটু বড় নাউকা নিয়া বিয়া করছে। কান্দিও না রে গো। কান্দিও না রে গো, কান্দিও না। ও মাই, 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 মাই। কিতা অইছে? বাহ। উঠো, উঠো, কিতা অইছে? আয় আল্লাহ, ই মানুষটারে লইয়া বড় জ্বালাত আছি। কিতা অইছে তুমার? কিতা অইছে? ঘুমর মাঝে ও মাই, ও মাই, কিতা দেখছো? সরকাতুন্নেসা শাবানা? এ শাবানা? শাবানা? হায়, হায় রে সোনা রে। তুই শাবানা নি? ও দেখো। ওয়াল্লা ভূত। দেখরায় নি এবলা, আমি ভূত। কিতা শুরু করছো? কিতা তুমার মাথার ভিতরে ঘুরের আমারে কওছাইন, আমি ভূত অইলাম কুনদিন? এই, তুই মরি গেলে, তুই মরি গেলে আবার আইলে কিলা আমার কান্দাত কওছাইন? ওয়াল্লা, ওয়াল্লা, মরে বাঁচাও। কিতা মাতরায় তুমি উল্টা পাল্টা? বালাফতা খাইয়া উইয়া ঘুমাইলাম, আর অখন ঘুমর মাঝে বিব্বইরায়, আমি ডাক দিলাম, কও আমি মরি গেছি গি। কিতা শুরু অইছে তুমার? আমি মরলাম কুন সময়? হ্যাঁ? তুই মরছত না নি? তুই মরছত না, তুই মরলে না কেনে বে? তুই মরলে না কেনে? আমার অততা গেল কই? অততা গেল কই রে? আমি কিতা দেখলাম স্বপ্নর মাঝে, ইতা স্বপন? স্বপ্নে কিতা দেখছো? কইতাম না। কিতা? কইতাম না। কিতা কইতায় নায়? স্বপন কইতাম না। কইলাও। না, কইতাম না। কইছি না কইতায়? কইয়ার, কইয়ার, স্বপ্নে দেখছি না নি। স্বপ্নে দেখছি না নি। তুমি সরকাতুন্নেসা শাবানা নি মারা গেছো। আমি মরি গেছি, স্বপ্নে দেখছো? তো বাদে কিতা দেখছো? হ্যাঁ? বাদে দেখছি আনি, তুমারে আনি মাটি উটি দিয়া আইয়া আমি বাড়িত কান্দিরাম, আর কান্দিরাম, কান্দিরাম, আর কান্দিরাম। আমারে খালি মানষে সান্ত্বনা দিরা। এর বাদে আনি দেখছি আনি কিস্তির বেটা আমারে দৌড়ার। কিস্তির বেটা দৌড়ার? এর বাদে কিতা দেখছো? এর বাদে কিতা দেখছো কইতাম না। কইছি না কইতায়? কইলে মাইর লাগাই দিবায়। কইছি না কইতায়? কইলাম না, কইলে মাইর লাগাইবায়। কইতো মাইর করতাম নায়। কইতাম নি? ওই। এর বাদে দেখছি। যে সুন্দর, আহ। ওলান চেহারা, সাফ, ফুরির বয়স অইবো একবারে কসমা, 17-18। বংশ অংশ ইতার যে বালা। আমি নানি, ও ফুরিরে আনি বিয়া করছি, বিয়া করি বাড়িত লইয়া যাইয়া।